లక్ష్మీదేవిడ సేద పడితే ఇంగిలోడ వెళతలేదవలారా అత్తమ్మ ఆరాల ప్రాణమైన కానుచెల్లి కడపదోనే కన్న బిడ్డల సాధుకోవం కావాలారా ఆడంగ పాడంగా ఐదేళ్ళ బిడ్డ వెరిగినాడు మాటలు దాని బిడ్డ మాటలు వచ్చినాడు అన్న లక్షపతి రాజును బాబడ పిలుస్తాంది అవ్వా ఆ బిడ్డ కవ గురుతు ఎవరక ఎగురుతు ఎవరక తోడ పుట్టిన బిడ్డకి ఎవరక అవలారా ఆ తోడ పుట్టిన లక్షపతి రాజునే బాబను పిలుస్తాన్న భార్య వదనమ్మ నవ్వని పిలుస్తుంది బిడ్డ లక్ష్మీదేవి బిడ్డ నామాలదేవి మమ్మీ అమ్మో లేత గౌరవం అమ్మో ఏంది బిడ్డ నీకేనావా గింద్రి బయట ఏంది బిడ్డ అంటానే మమ్మీ వాడు సాడుగానోడు గట్నే సాడుగానోడు సార్ మమ్మీ వాడు చిన్న బాబు మీ ఎవరికి పో ఏందమ్మా ఇక నన్ను ఎత్తోరి కాయకూర వేసి ఇక నన్ను ఎత్తుకోరి నన్ను తిప్పాలి బిడ్డ నేను ఎత్తుకోండి వల్ల కాదు కానీ అందరూ డోలు కొట్టు ఎత్తుకుంటాడు అబ్బో నలుగురు ముగ్గురు కానీ నన్ను ఎత్తుకోని అన్నం తినిపించి బడిబేడి పోదన్నది బిడ్డ పర్వాలేదు బిడ్డ నీకన్నా ఎక్కువ నాకన్నా ఎక్కువ నీకన్నా బిడ్డ నామాల దేవని చదువుకొని ఆ తల్లి సంగతి ఎత్తుకొని భోజనాలు మరేం చేయాలి మరేం చేయాలి మంచిది అయితే లేని వెనక ఎవరు లేకపోతే 7 నానికి వచ్చు బగ్గబాల్చి ఉంటోడు ఏంది బిడ్డ ఏమవుతారు అమ్మా బత బిడ్డ నామాలదేవి మొదట్లో పోయి మనతో మోసుకునే బట్టలు మాత్రం ఆడకాడి పోతే ఆడగాళ్ళు అవుతారు ఆడగాడి పోతే పడగాళ్ళు అవుతారు మరి లంగ సాధ్య పడితే లంగా దొంగ
సాయుధ పడితే దొంగ మరి మంచోడి సాయుధ పడితే ఎల్లకాలం మంచోళ్ళే అవుతారు దేవి ఇప్పటికప్పటికైనా రమరా చదువురాని వాళ్ళ సభలో దున్నపోతూ విద్య రాని వాడ కొద్దిగంట హీనవాడ రక్షణ రాని వాళ్ళ ముందు జన భూక్షం దొరకదన్నారమ్మా బిడ్డ నామాదేవిని తీసుకొని రాను రాను కోమట్ల వాడకొచ్చిన బిడ్డ రాసుకోవడానికి పలక బలపం కొనిచ్చింది ఆవది లక్ష్మీదేవి అప్పటి వరకు అన్నాడు కడుపుతోనే కన్నా తరలి కాదు వదినమ్మని చెబుతలేదు అవలారా నిజం నీ పులాంటిది ఎప్పుడు బయట పడుతుందో తీసుకొని లక్ష్మీదేవి ఎవరమ్మా ఈ పాప నా బిడ్డనయ్యా మొత్తం నీ బిడ్డేనా? వయసు వస్తున్నది. మహేష్ కొడుతున్నదా? మా సంగతి ఎడకాలం ఎరకైంది ఆమమ్మా. ఓ తల్లి ఎవరు? అయ్యా నీలో నా చదువు మొత్తం నా బిడ్డను నేర్పవయ్యా నాలో ఉన్న విద్యా బోధన అమ్మ నీకు కొడుకులు ఎక్కడిది బిడ్డలు ఎక్కడిది అమ్మ లక్ష్మీదేవి నువ్వు ఈ లోపల నువ్వు పుట్టుకొడుదాని కదమ్మా మా తల్లి లక్ష్మీదేవి దేవి నీ గర్వన కొడుకులు ఎక్కడ బిడ్డలు ఎక్కడ నువ్వు పుట్టుకొట్టు రాలు అన్నవా నాన్న అయ్యా పంతులయ్యా ఆ తల్లి జాలగుండ చల్లవన్నది మరి గుండెడు వేగులకు వెళ్ళవు అన్నయ్య అయ్యా నువ్వు అన్నా నేను లోకంలో కొట్టుదాన్ని నువ్వు అనుకున్నా నేను లోకంలో కొట్టుదాన్ని ఆ బిడ్డ ఎవరికన్నా బిడ్డ కాదు మా మామ చంద్రశీల రాదు మా అత్త శకుంతల దేవి వాళ్ళ గర్భాన ఒక కొడుకు ఒక బిడ్డ కలిగింది నా భర్త పేరు లక్ష్మతి రాదు ఆ బిడ్డ పేరు నామాలదేవి అని బిడ్డ పేరు పెట్టినాక తెల్లారి అత్త ప్రాణం పోవంగా మామ ప్రాణం పోవంగా నా చంద్రవి నా కాలం మీద వేసిల్లు నాటి నుంచి నేటి దాకా కడుపుతోనే కడకుండా కన్న బిడ్డ లెక్క చదువుకున్నా అయ్యా ఈ మాట ఆ బిడ్డ తెలియదు నీకు నాకే తెలియాలి మాట అన్నందుకు జీవిత బాధపడతాను తల్లి ఈ ముచ్చట నీ బిడ్డకు అర్థం కావాలి ఇక నువ్వు వెళ్ళిపోతల్లి ఎవరికి అర్థం కావద్దు పోయేది బాబా నీ పేరు కదా గడి వ్యక్తి అనుకున్నా నువ్వు ఇట్టని అవార్త కూర్చో కూర్చోమన్నట్టు నేను అన్నట్టు అనాలి అంతా కూడా చెప్పండి ఓం నమో నారాయణ మహా అత్యత్తన గంట హోల్ పెడతావా ఓం ఓ నమో నమో నారాయణ మహా నారాయణ మహా నమో శుభ్యమో నమో శుభ్యమో వరదే కామరూపిణి విద్యారంభము కరిష్యామి కవ్వా ఎక్కము నీ అమ్మ ఎక్కము కవ్వా ఎక్కము కవ్వ ఎక్కము వేగమతో నెమ్మది ముద్దు వేగమతో నెమ్మది ముద్దు వేగానికన్నా ప్రాణం విన్నా వేగానికన్నా ప్రాణం విన్నా భవదీ మేషరా సారు ముడ్లో రౌతు వేచరా గలగురి అన్న పైసలు
చేసుకుంటారు చెప్పరాశి శ్రీ భౌతి మేజద పరబ్రహ్మము అన్నమే పరబ్రహ్మము కపూరమన ఒక పోలిక నుండు కపురముని అక్క పోలిక కాదే ఒక పోలిక నుండు కపూరమన ఒక పోలిక నుండు కపురము ఒక పోలిక చూడ చూడ దానిరసులు జాడవేరా చూడ దానసులు జాడవేరా విరామ వినవరవే విరామ వినరవే మాతృదేవ భవ ఆచార్య దేవ భవ ప్రసన్నవదేవో ప్రసన్నవదే కంఠాస్త్రం చేయవలసింది గంట కొట్టవలసింది ఇప్పుడే పల్లల బారాన ఎవరయ్యా వాడ మీద అత్త కూడా కళ్ళ చూసి అత్తను సూర్య కొడుకోవాలి అయ్యో కొనుక్కోవాలి అత్తన సూరి కొనుక్కోవాలి అయ్యో అత్తన సూరి రాజు రారు చెప్పులు లోకమా చెప్పుంది కొనుక్కోవాలి అయ్యో అత్తన సూరి విలువ నా అత్త విలువ అంత మనసు పడ్డ టైం అంటానా మనసు పడే కాలం మనసు పడకపోతే ఏం చెప్పు అయ్యో కూడలా కోవాలా అయ్యో అత్త మన సూర్య ఇది మర్చిపోలేదు గట్టమయ్య కాబల్లా కోడాల ఎక్కడ పక్కలు చేసినాయో మీ తాళం ఏం పెరిగాది రేపు ఉంటుంది వాళ్ళ వైభోగం ఇక అత్తన సూర్య పొల్ల గంట పొల్ల అయింది కానీ తోడ ఉట్టినానేమో బాపాన్ని పిలుస్తాంది అన్న భార్య వదినమ్మ అన్న భార్య వదిన లక్ష్మీదేవినేమో అవ్వాలి పిలుస్తాను పెద్ద పెద్దల కూడా ఇలా అత్త కోరుకున్నారు ఈ లోకం లేని సారు అయ్యో అత్తమ్మ ఓ అత్త మన సూర్య ఏ ఎందమని మా ఇల్లంతా బొక్కు బొక్కు అంటుంది బొక్కు బొక్కు అని అత్తనే 30 ఏళ్ళ సార్ అవుతుంది నువ్వు ఒక్క 10 ఏళ్ళు ఆగరా నీవు నాకని అధ్వానం అంటే 3 ఏళ్ళే ఇక మళ్ళా 3 రోజుల మందు కొడతాను వాటే ఇక బట్లు బాగా పోతుంది గట్టి కాయలు పోతుంది ఇళ్ళ మళ్ళీ కిటోడు అత్త కోళ్ళకి అత్తమా పిల్ల మళ్ళీ నా సంవత్సరం ఇదే వాడ బాగున్నారు మనకేంద్రా ఈ అమ్మ లెక్కలు అనుకుంటాం మేడల్లో పోతుంది లక్షపతి మహారాజు నాకు తండ్రి కాదాట లక్ష్మీదేవి మాకు తల్లిగా ఆడనమ్మా
నా మనసులో మాట చెప్పుకున్నాను చిన్నబోయి చిన్న కాంతురాలు వచ్చిన కాంతురాలు వాళ్ళ ఎడసకుండా ఇంటి ముందుకు వచ్చిందే విజు ఒక్కడంట లేదు రెండంట లేదు ఎవరారా ఎదలో నా బిడ్డకు మాట మెరుతుంది నాకు వదిన కావాలట నా కడుపుతోనే కన్న తల్లి కాదట నాకు ఈ రోజు బాబు బాబు అని పిలుస్తున్నాడు నాకు అన్న కావాలట అమ్మలక్కల మాట నిజమా అబద్ధం అంటే ఆ రోజు వదినని పిలుస్తలేదు అవ్వని పిలుస్తలేదు ఎత్తు వరకుల మీద చిన్నపోయి కూర్చున్నదే అవ్వ కన్నీళ్ళు రానియలేదు చూసి ఏదన్నా మాటంటే చూసే ప్రజలు ఒకరు ఊరుకుంటారా కన్నది కాదు కనుకున్న కొన్న తల్లి కాదు వదిన బాగుడు తిని తిని మన బట్ట పెట్టే లోక బాధకి వాళ్ళంటారు ఎవరు నిన్ను తిట్టిరి బిడ్డ ఎవరు నిన్ను కొట్టిరి మామా బండ్లోన పంటలయ్య కొట్టిందా బడసారి పిల్లి ఎవరన్నా ఎచ్చమాట అన్నారా అన్నవాళ్ళు మన వాళ్ళే బిడ్డ మనని వాళ్ళు మన వాళ్ళే బిడ్డ ఆకలి ఎంత రైతంలో బడికి అల్ల అయితే పంటలు అయ్యే కొడుతుంది బిడ్డ ఆకలి ఎంత అయితే అన్నది బడికి పోదు రావేనా బిడ్డ నామాల దేవి తినడైనా అవ్వ అవ్వని పిలిస్తే దానివి అవ్వని పిలుస్తలేవు అన్నమని అడుగుతలేవు ఎక్కించబడి ఎడతాను ఎవరు కొట్టిండు ఎందుకు ఎడతాను తల్లి అవ్వా నన్ను బల్లసార కొట్టలే బాడపడి రావంగా బాడసారి పిల్ల తిట్టలేదు కానీ నా మనసులో ఒక మాట కలిగింది ఆ మాట నిన్ను అడుగుతా నీకు కోపమా తల్లి అయ్యో బిడ్డ ఏ బిడ్డ అయినా తల్లిని అడగవలసిన మాట అయితే అడగాలి రాని మాట అడిగి నన్ను బాధ పెట్టద్దు నువ్వు బాధపడద్దావా అవ్వా లక్ష్యం అవ్వా నేను అడిగే మాట నీకు ఇష్టమే నాకు ఇష్టమే కూర్చున్న సభలోకులకి అందరికి ఇష్టమే అమ్మా సభలోకలకు ఇష్టమైన మాట అయితే అడుగు బిడ్డ అవ్వా నేను పుట్టిన కాంచెలు నిన్ను అవ్వా అవ్వ అని పిలుస్తాను నన్ను బిడ్డ బిడ్డ అని పిలుస్తాను ఇంతకు నువ్వు నన్ను కడుపుకున్న తల్లి తల్లివేనా అందుకే అంటారమ్మా అంటారు మా కథలు రాదు చెల్లపిల్ల చేతి రాదు కాలేజీ పోలైనా తన చేను అన్నారే ఎట్టైనా గుడ్డైనా తన కడుపు అన్నారు అంటారు అన్న తల్లివా అన్నదా
కోపం వచ్చి పెట్టినది ఇక. తీసుకొని వచ్చింది వచ్చిన సప్పే దానికి కాపాడాలి మరి కొట్టుల్లో జరా కొంచెం జాగ్రత్త సరిపోతలేదండి ఆమెకు పడదా కుక్కసో తీసుకొచ్చింది పడితే మంచిగా ఎనక ఒక పడుతుంటే అన్నయ్య మీ అన్న భార్య నేను కొడుకట్టిన కూడా అమ్మా మీకు వదిలమ్మనైతే అమ్మా మీ తల్లి చెప్తున్నది మీ తండ్రి ఇద్దరు రాదు నువ్వు కలిగిన ఆడుకోండి సంబరపడ్డారమ్మా నాకు కొడుకు కలిగిన కొడుకుతోడా అడిగి కలిగిందా 21 రోజు నాడు విలక్షణంగా కొండంత పండుగ జరుపుకున్నారు వాళ్ళ కర్మ చూడు అవ్వా కన్న తల్లి వచ్చింది తల్లి ప్రాణం పోతామని తల్లి ప్రాణం పోగా నాదా చిన్న రాజమన వీటపై లవణ్యాకు రెండు తీసి మీ తల్లి చేతిని పెట్టింది తల్లి కట్టారు తండ్రి కట్టింది ఇద్దరి ప్రాణం పోగా కొడుక లక్షపతి రాజా కొడల లక్ష్మీదేవి చెల్లె పైలవని మీ అన్న చేతులు పెట్టిండు ఆడబిడ్డ పైలవని నేను ఈరలంతా బిడ్డ తీసి నా చేతులు పెట్టిందమ్మ కన్నవాళ్ళు పరమ బతికేరిందే నా బిడ్డో అయ్యో మా వలిని బిడ్డగా ఎలిని బిడ్డ ఈ బిడ్డ ఎడుకుల చూసిన నా బిడ్డ ఆడబిడ్డ ఆగమైపోతుంది నాటి నుంచి నేటి దాకా బిడ్డ నాటి నుంచి నేటి దాకా బిడ్డ రావే నామాల నామలేని చిన్నవైన అయినట్టు దాదుకున్నా కాకిని నమ్మలేదు బిడ్డ గద్దాను నమ్మలేదు బిడ్డ కాకి కొట్ట కుంటదానుకున్నా గద్ద కొట్ట కుంటదానుకున్నా చేతులు ఉయ్యాలేసి బిడ్డ ఒళ్ళు తొట్టి వేసినా కళ్ళల్లో కనిపాపోలే దాదుకున్నా అవ్వ తల్లి అలు చేద్దామా అవ్వ కళ్ళల్లో కనిపాపోలే దాదుకున్నావా నావాది ఇవాళ అవ్వాది కలిసిందా ఇవాళ నాయన అది కలిసిందా బిడ్డో ఎంత దానైన అవ్వ నేను కడుపుతూనే కలలేదు కానీ చేతులాడ పెంచుకున్నా కొనుకొచ్చిన కొడల్లాడవా లోకులన్నా మాటే నిజమవ్వా మీ అన్నకు భార్య నీకు పోయిన మనైతే నమ్మ లోకులన్న మాటే నిజం బిడ్డ ఓ బిడ్డ నా మాలదేవి లోకలన్న మాట నిజం బిడ్డ నేను కడపతోన తల్లి కాదమ్మా మీ తల్లి ప్రాణం పోతే మీ తల్లి ప్రాణం పోతే సాదుకున్నా నేను వదినమ్మను కావాలని గానాడు ఆడబిడ్డతో నిజం చెప్పిందే అవ్వ వదినే ఒక్క ఒక్క మాటలండి రావా నా గుండెలో గోల పట్ట వదినా అయ్యో దేవులవది బాయే నా వదినా మావ పేరు సేకుందల దేవా ఓవా సేకుందలవా నీ కనుక పాడబడనే అవ్వ కని భూమి లేదే నా కట్టంబో చూడబోదేవమ్మా నా సుఖంబో చూడబోదేవమ్మా ఏ బిడ్డకైనా నావా అవయ్య రాజుల భూమి మీద బతుకుంటే అవలారా ఏ బిడ్డకైనా నిండ రూపాయి బలం అన్నారు అవదత్తినాడు ఆటల బలం పోయినట్టు అన్నారు తరులారా అయ్య దత్తినాడు అవగారింటి మీద ఆయుధ బలం పోయినట్టు అన్నారే అవ్వ ఇప్పటికప్పటి కరెంట్ తరులారా కడుపుతోనే అన్న పిల్లగాల చేత బుక్కడంతా నందినాలంటే అవ్వయ్య రాజులు నోసుకొని నిండా నూరెల భూమి మీద బతకాలు అన్నారు అవ్వయ్య చేత అన్నం తినాలంటే పిల్లగాలు నోసుకొని భూమి మీద పుట్టాలన్నారే అవ్వ చేత బుక్కడంట అయ్యో అన్న కల్లా బాగి లేకబాయే
చేసుకుంటా వదినమ్మ ఎవరి గంట ఎవరి పిండమని వదిలే నన్ను దూరం పెట్టలేదే అవ్వా కడుపుతోడి అనకుండా కన్న బిడ్డ లెక్క దాదుకున్నవే వదిలే వదిలే నువ్వు దాదకపోతే వదిలే నువ్వు దాదకపోతే నా వదిలే నా బొంద మీద గడ్డి గరకములు మా అవ్వయ్య పేరు మాసినట్టు నా పేరు మాసిపోవనే అవ్వా నీరింత స్థలని గుణమే వదిలే ఆడబిడ్డకైనా అవ్వయ్యలేని ఆడబిడ్డ వల్ల కవలారా ఇలాంటి ఆత్మగల వదినందు ఉంటే అయ్య బిడ్డకైనా వాదికి రాడు అయ్యాదికి రాడు వదిలే లక్ష్మవ్వ నువ్వు దాదుకున్న బాధ్యతదే రాలే నువ్వు దాదుకున్న రుణం ఎట్లదేదరనే అవ్వా నేనేమన్నా మొగ కొడుకునై భూమి మీద ఉండేందుకు సాదుకున్న రుణం దేరాలంటే ఎద్దు వాటి వ్యవసాయం చేసి నాగడు దున్ని నువ్వు దాదుకున్న బాకీ ఎరపుకుందునే అవ్వా కత్తి వాటి రాజవేలి మీరు కూర్చుని పెట్టి సాదుకొని మిమ్మల్ని దాదుకున్న బాకీ తీరపుదనే వదనమ్మా నేను ఆడిదాన్ని పోడిదాన్ని వదిలే ఇంటికి పోయేదాన్ని అవ్వా నేను బాకెట్లా తీరుకోవాలి వదిలే ఎండిచ్చిన బాకి తీరబోదు బంగారం ఇచ్చిన బాకి తీరబోదు పైస పదార్థం ఇచ్చిన సాదుకున్న బాకి తీరదే అమ్మా అన్ని కలవా పట్టుకున్న కాను సాదుకున్న బాకి తీరదే అది నీ కడుపుల కలవిచ్చినావు సాదుకున్న బాకి తీరదే వదిలే రోజు పొద్దు కాలేదు వదిలమ్మ అదే నీ కాలు మొక్కినావు నీ కాలు మొక్కినావు సాదుకున్న బాకి తీరదవ్వా సాదుకున్న మంచి చెడ్డ లోకం మీద అయ్యో ఆడబిడ్డలు సాగి సంబరించి పెరుగు తెచ్చిందంటే పేరు గొప్ప అనుకున్నా మీ నాన్న సంపాదన ఆస్తి మీ అవ్వ సంపాదన ఆస్తి తినుకుంటా నిన్ను దాదిన బిడ్డ గిద ఉరికచ్చి నా కాళ్ళ వినబడ్డవమ్మా నువ్వు ఈడుకు చిన్న పిల్లవైనా ఇంటికాడి బిడ్డవు నువ్వు ఇటుకు చిన్న పిల్లవైనా ఇంటికాడి బిడ్డవమ్మా ఓ బిడ్డ నా మాదేవి నువ్వు నా కాళ్ళు మొక్కుదనా బిడ్డ పాపాన పడిపోతున్నావా కొనకచ్చిన కోడల్లానవా అయ్యవ కష్టం చేసుకుంటానికి పిల్లలు నోసుకొని పుట్టాలంటారమ్మా పిల్లలు చేత పుట్టాలని తినాలి మంచంలో ఏ తల్లిదండ్రులు నోసుకొని పుట్టారు భూమి మీద బతకాలి బిడ్డ నీకు అవ ప్రేమ బాకి లేదు బిడ్డ ప్రేమ బాకి లేదు బిడ్డ ఏ పిల్లకైనా తండ్రి ఉండాలి ఏ పిల్లకైనా తల్లి ఉండాలవ్వా కాలు ముందు కట్టం వచ్చినాడు ఎండుంటే ఎండాలి కత్తదు బంగారం ఉంటే బంగారం అది కత్తదు కట్టిన బంగులాలు భవంతులు అది కత్తయా అవ్వాది కత్తది ఓ బిడ్డ అయ్యాది కత్తడు నా బిడ్డ తల్లిదండ్రులు రాజు మంచాల వండుండ నడవ లేకున్నా
లేదా నా బిడ్డకు అంత కథ వచ్చిందట నా కొడుకులు కన్ని కట్టాలు పడతానని మంచాల కూర్చున్న కాడ ఏమైనా ఉన్న కాడ తన్ని పోసుకుంటారేనావా ఒక్క మాటలండి గుండేరు అయ్యలేని పిల్లగాళ్ళ దుఃఖాలకి ఇట్లుంటాయా అవ్వలేని పిల్లగాళ్ళ దుఃఖాలకి ఇట్లుంటానికి ఇప్పుడు అర్థమాయనేవా నువ్వు ఒక్క మాట అంటే నాకు ఒక్క మాట గుర్తొచ్చానమ్మా ఇవాళ ఇక్కడ జరిగేటి పండుగ ఈ దీక్షగుండ్ల గ్రామంలో జరిగేటి పండుగ బిడ్డు ఈ అనంత వారిల్లల్లా అనంతగిరి వారిల్లల్లా చనిపోయిన చక్కనైన తండ్రి ఆ తండ్రి కేదారనుకున్నాడు ఆ తల్లైన సమ్మం అనుకున్నది బిడ్డ సిన్ని సిన్ని మొక్కలారా సిన్ని సిన్ని మొక్కలారా చిన్న వీణ కళ్ళ తండ్రి తండ్రి కేదారయ్యా తల్లి సమవా కొడుకు